자, 발색을 보여드릴게요. 이거는 뭐가 묻었는지 모르겠는데, 종이 아깝게 안 쓰면 좀 그렇잖아요? 발색은 이렇게 해서 나왔는데요. 이 보는 것처럼 마르고 나니까 확실히 확 매트해지네요. 안 마른 것들도 있긴 한데, 마른 것들 보시면은 이런 것들이죠. 확 무광의 매트한 느낌이 딱 나지 않아요? 제대로 과슈의 느낌이네요. 또 가지고 있는 패스 중에 또 비슷한 색들이 있잖아요. 요것들을 한번 짜가지고서는 과연 과슈랑 뭐가 다른지 한번 또 밑에다가 한번 칠을 해볼게요. 확실히 같은 회사라 그런지 너무 시끄럽다. 확실히 같은 회사라 그런지 그렇게 발색에 그렇게 큰 차이는 보이는 것 같지 않죠. 저 이거 일단 다 사용해 본 다음에 발색을 보여드리는 거거든요. 사용해 봤을 때 느낀 점은 발색이나 여기서 보이는 거 자체는 되게 흡사한데 확실히 과슈가 그 음패력이 더 좋다는 게 무슨 말인지 알겠더라고요. 다른 과슈나 그런 거 썼을 때였으면은 이게 채도가 좀 떨어져 가지고서는 올려도 막 그렇게 밝은 색으로 올라가지 않아서 항상 흰색을 좀 많이 섞어 쓰거나 그러는 편이었는데 채도가 확 떨어지지 않는 편이었어요. 과슈의 제대로 된 매력을 느껴보고 싶으시면은 아무래도 과슈를 사는 게 더 낫겠다라는 느낌이 거기서 좀 많이 들었었어요. 그러면은 이제 또 다른 거 발색 궁금하시잖아요. 찍어가지고선 돌아올게요. 저 이제 이렇게 다 발색을 해봤는데요. 보시면은 이 주황색이 미젤론 화이트 미션이고 초록색이 아트엑스 과슈고 그리고 이 분홍색이 수이 과슈 그리고 또 이 파란색이 빼베오 비슷한 색들끼리 쭉 발색을 해봤어요. 저 몰랐는데 이 발색을 해보다 보니까 생각보다 아트엑스 제가 가지고 있는 거랑 이 시난이랑 이 색 차트가 되게 겹치더라고요. 근데 보시는 것처럼 아시겠지만 생각보다 아트엑스에서 나왔었던 그 발색이랑 시난 발색이랑 되게 비슷했어요. 보이시나요? 확실히 수위는 되게 좀 뭐라 해야 되지? 차분하고 톤 다운된 느낌의 색들이 좀 많은 편인데 아트엑스랑 시난이랑 발색이 좀 비슷하고 근데 미젤로는 보시는 것처럼 제가 또 완벽하게 똑같은 색을 가지고 있는 게 아니라 비슷한 군으로 따라가지고서는 이거를 칠한 거라서 여기서도 발색 차이가 되게 많이 나요. 써보고 이거를 발색을 지금 해보고 있는 거라고 말씀드렸잖아요. 확실히 보니까 아트엑스도 발색 자체는 비슷하게 나오는데 색을 섞을수록 채도가 확 떨어져가지고서는 시난이랑 쓸 때보다는 이게 섞을수록 되게 조금 더 어두워진다. 이번에 그림 그렸을 때 너무 좋았었던 게 이 물감을 조금 짜가지고서는 하얀색을 그렇게 많이 섞어 쓰지 않았는데도 이게 웬만큼 색이 다 발색이 올라오는 거예요. 그게 너무 신기했어요. 시나는 생각보다 채도가 떨어지지 않았어요. 근데 발색 자체는 되게 비슷비슷하게 나와요. 그렇지 않아요? 이게 과슈 자체가 그 안료 있잖아요. 그거를 섞어가지고서는 하는 거다 보니까 어떤 것과 섞게 되더라고. 또 색 자체가 되게 크게 다른 게 없이 좀 비슷한 느낌으로 발색이 되지 않나 싶어요. 저의 생각이에요, 그냥. 요렇게 나왔어요. 그러면은 한번 제가 그려보는 걸 보실까요? 좀 이런데 일어나긴 하는데 그래도 200 치고는 되게 괜찮은데요? 이제 어두운 데서부터 칠하도록 할게요. 여기가 진한 데니까 제가 그 전부터 계속 말씀드렸죠. 이거 완전
블랙인데부터 잡고 하면은 모든 채색이 쉬워진다고. 이렇게 해봤는데요. 확실히 이게 두꺼운 종이가 아니라서 그런지 이거 보이세요? 이런데 막 살짝 일어나는 거? 그 원래 과슈가 종이를 크게 타지 않긴 하지만 처음에 왔을 딱 이렇게 발랐을 때 발색이 막 그렇게 좋게 나오진 않거든요. 종이를 지금 좀 얇은 거를 써서 최선의 발색으로 나오는 건지는 잘 모르겠어요. 이거 보세요. 이런 것도 그렇고 이렇게 해서 이렇게 해도
채도가 떨어지지 않고 거의 발색한 그대로 마르고 있잖아요. 이게 너무 신기했어요. 솔직히 수채화랑은 크게 무슨 공통점이 있을지는 모르겠고 이게 너무 장르가 다른 거다 보니까 이게 비교를 할 수가 없을 것 같아요. 굳이 그 수채화랑 연관지어서 한번 생각을 해보자면은 컬러 팔레트 자체가 수채화랑 비슷하게 구성이 되다 보니까 신안을 오래 쓰셨던 분들이라면은 이게 어느 위치에 있고 어떤 색으로 구성됐는지 크게 헷갈릴 일 없이 채색을 할 수 있어서 굉장히 좋은 연관성이지 않나라고 생각을 하고, 이 과슈가 확실히 이런 식으로 은폐력이 되게 높고, 그리고 섞어도 채도가 이렇게 확 떨어지지 않는 그런 좋은 점에서 굉장히 놀람을 느꼈고, 이래서 과슈를 쓴다라는 느낌을 좀 많이 받았어요. 아트엑스처럼 좀 미끌거리는 그런 발림성으로 발려지는 물감은 없었거든요. 되게 이 발림성 자체는 일정하게 나와 있는데 대신 이게 화이트가 조금 더 그런 것들을 높이기 위해서 이게 배합이 더 그렇게 되는지 모르겠는데, 여기 보시면은 이게 제가 물을 그래도 좀 섞어가지고 썼는데도 이렇게 좀 되직하게 올라가는 느낌이 있었거든요. 여기도 그렇고요. 보이시나요? 이런 데도 그렇고 이런 데도 그렇고 자세히 보면은 되게 되직하게 올라가 있어요. 그래서 어떤 부분은 좀 제대로 안 발린 부분도 있거든요. 근데 오히려 이게 은폐력을 굉장히 높이기 위해서 한 선택이라면은 꼭 발림성을 굳이 생각하지 않더라도 차라리 이게 괜찮은 선택이다 라는 생각이 들기도 했어요. 발림성을 더 좋게 해주려면은 물이야 더 훨씬 많이 섞으면 되긴 하니까요. 어쨌든 그 은폐력과 채도가 섞어도 떨어지지 않는 굉장히 좋은 장점을 가지고 있는 그런 물감이었다. 저는 굉장히 만족해요. 그러면 이번 영상은 여기까지 해보도록 하고 우리는 다음 영상에서 만나도록 할게요. 다음 영상에서 만나요. 안녕.